별별 생활. 전자레인지로 계란찜 수란 만드는 초간단 꿀팁. 첫째, 푸딩 계란찜과 푹신한 계란찜 쉽게 만드는 방법입니다. 푸딩 계란찜은 계란 2개, 물 250ml, 소금 5꼬집을 넣고 잘 풀리도록 저어주세요. 랩핑에 2분 돌려주면 완성입니다. 체에 걸러주면 더 부드럽지만 설거지가 많아져 추천하지 않습니다. 푹신한 계란찜은 계란 4개, 물 200ml, 소금 5꼬집을 넣고 풀어준 다음 랩핑에 6분 돌려주면 끝입니다. 둘째, 수란도 만들 수 있습니다. 컵에 물과 계란을 넣고 식초를 1스푼 넣어주세요. 전자레인지 1분 30초 돌리면 촉촉한 수란을 득템할 수 있습니다. 이상 별별생활 전자레인지로 계란찜 수란 만드는 초간단 꿀팁이었습니다.